కరోనా ప్రభావం రంజాన్ పర్వదినం పైన మరోసారి పడింది. భక్తి శ్రద్ధలతో సుఖ సంతోషాలతో జరుపుకోవాల్సిన పండుగను కోవిడ్ నిబంధనలతో ముస్లిం సోదరులు నిర్వహించుకుంటున్నారు. ఎక్కువ శాతం ఇంటి వద్దే దువా చేసుకుని జాగ్రత్తలు పాటించారు. ప్రభుత్వ సూచనల మేరకు కోవిడ్ నిబంధనలు తూచా తప్పక పాటిస్తున్నారు. దీనిపై మరిన్ని వివరాలు మా ప్రతినిధి మధు అందిస్తారు. తమకున్నంతలో పేదలకు సహాయం చేసి మానవత్వాన్ని చాటుకునే రంజాన్ పండగని రెండోసారి ముస్లిం సోదరులు తమ ఇళ్ల వద్దే జరుపుకోవాల్సిన దుస్థితి ఏర్పడింది. కరోనా వ్యాప్తి చెందుతున్న నేపథ్యంలో ఎవరి ఇళ్ల వద్ద వాళ్లే నమాజులు చేసుకోండి, కరోనా కట్టడికి సహకరించండి అంటూ ప్రభుత్వం ఇచ్చిన పిలుపుకి విజయవాడలో ముస్లిం సోదరుల నుంచి మంచి స్పందన కనిపిస్తూ ఉంది. ప్రస్తుతం మనం విజయవాడలో ఒక ఇంటి మేడపైన ఉన్నాం. ఈ చుట్టుపక్కల ఉన్న 2 ఇళ్లకి సంబంధించిన వ్యక్తులు ఇక్కడ నమాజ్ చేసుకొని దువా చేసిన పరిస్థితి కూడా ఇక్కడ కనిపిస్తూ ఉంది. వాళ్ళతో మాట్లాడే ప్రయత్నం కూడా చెప్తాం. చెప్పండి బాయ్, గతంలో ఎప్పుడన్నా ఈ విధంగా మీరు మసీదుకి వెళ్లకుండా ఇంటి దగ్గర నమాజ్ చేసుకున్న పరిస్థితి ఉందా? మా జీవితంలో ఇప్పుడు దాకా ఇటువంటి సిచ్యువేషన్స్ అనేది చూడలేదు. మేము గత పోయిన సంవత్సరం కానివ్వండి, ఈ సంవత్సరం కానివ్వండి, కరోనా విపరీతంగా ఏర్పడటం వల్ల మేము ఇళ్లలోనే చేయడం జరిగింది. అది కూడా గవర్నమెంట్ గైడ్లైన్స్ మసీదుకి కేవలం 50 మందిని పరిమితం చేశారు. అయినా ప్రస్తుతం పరిస్థితులు బాగలేదు కాబట్టి మేము ఇళ్ల వద్దనే సమీప వాళ్ళు అందరూ నైబర్స్ని కలుపుకొని మేము ఇళ్ల వద్దనే నమాజ్ చేస్తున్నాం, ప్రభుత్వం నిబంధనలు పాటిస్తూ. అయితే ఇలా మేము జీవితంలో నమాజ్ చేస్తామని మేము కళలో కూడా ఊహించలేదు. ఇక ముందు కూడా ఇలా రాకూడదు అని కోరుకుంటున్నాం. ఈ కరోనా కాలంలో మేము ఒకటే కోరుకుంటున్నాం, అల్లా త్వరగా ఈ కరోనాని అంతం చేసి ప్రపంచవ్యాప్తంగా ప్రశాంతత చేకూర్చేలా అందరూ ఆయురారోగ్యాలతో ఉండాలని చెప్పేసి మేము మనస్ఫూర్తిగా ప్రార్థిస్తున్నాము. చెప్పండి బాయ్, ఈద్ ముబారక్లు చెప్పుకోకుండా, ఆలింగనాలు చేసుకోకుండా ఈ రంజాన్ను మీరు జరుపుకోవడం జరుగుతుంది. బాధ అనిపిస్తుందా? చాలా బాధ అనిపిస్తుందండి. సహజంగా అసలు ముస్లిమ్స్కి పెద్ద పండగ రంజాన్ పండగ. అసలు ఈ పండగ వచ్చిందంటే మేము నైబర్స్ దగ్గర వెళ్తాం కానివ్వండి, చుట్టాలతో కలవటం కానివ్వండి, ఆలింగనం కానివ్వండి, ముసాఫా చేయటం కానివ్వండి, అసలు ఒకటి కాదు అనేకం చేసేవాళ్ళం. కానీ ఈ కరోనా కాలంలో మేము కనీసం మన చుట్టాలు ఇంటికి వెళ్ళలేకపోతున్నాం, ఎవరిని సరిగ్గా పలకరించలేకపోతున్నాం. ఏదో జస్ట్ ఫోన్లో మెసేజ్ పెడతాం, లేకపోతే ఫోన్లో మాట్లాడతాం, లేకపోతే జస్ట్ ఇంట్లో వాళ్ళని కూడా కలలేని పరిస్థితి ఏర్పడుతుంది. ఈ పరిస్థితుల్లో మేము ఇలా చేసుకున్నందుకు మేము చాలా బాధపడుతున్నామండి, చాలా బాధపడుతున్నాం. కఠోర నియమాలు పాటించి ఏడాదికి ఒకసారి జరుపుకునే పెద్ద పండగ లాంటి రంజాన్ని అందరితో కలిసి జరుపుకోలేకపోవడం దురదృష్టకరం, బాధాకరంగా కూడా ఉంది. అయితే కరోనాని కట్టడి చేసేందుకు ప్రభుత్వం ఏదైతే పిలుపునిచ్చిందో దాని ప్రకారమే మేము మా వంతు బాధ్యతగా, సామాజిక బాధ్యతగా రంజాన్ని మా ఇంటి వద్దే నిర్వహించుకుంటున్నాం. భవిష్యత్తులో ఎప్పుడు కూడా ఇటువంటి పరిస్థితులు రాకూడదని చెప్పి ఆ అల్లాని ప్రార్థిస్తున్నామని చెప్పి కూడా ఇక్కడ ముస్లిం సోదరులు చెప్తున్న పరిస్థితి కనిపిస్తూ ఉంది. కెమెరా పర్సన్ బాలుతో మధు, సాక్షి టీవీ, విజయవాడ, కృష్ణా జిల్లా. రంజాన్ పర్వదినంపై కోవిడ్ ఎఫెక్ట్ పడడంతో విజయవాడలో ఈద్గాలు వెలవెలపోయాయి. మసీదుల్లో కూడా పరిమిత సంఖ్యలో విడతల వారీగా ప్రార్థనలు నిర్వహించుకుంటున్నారు. కరచాలనాలు, ఆలింగనాలకు స్వస్తి పలికారు. పేదలకు దాన ధర్మాలు చేసి దాతృత్వాన్ని చాటుకుంటున్నారు. ఏడాదికి ఒకసారి చేసుకునే పండుగని కూడా అందరితో కలిసి చేసుకోలేకపోవడం బాధ కలిగిస్తోందంటున్నారు. భవిష్యత్తులో ఇలాంటి పరిస్థితి మళ్లీ రాకుండా చూడాలని అల్లాని ప్రార్థించామని చెప్పుకొచ్చారు. దీనిపై మరిన్ని వివరాలు మా ప్రతినిధి మధు అందిస్తారు. క్రమశిక్షణ, దాతృత్వం, దివ్య చింతనల కలయిక ఖురాన్ అవతరించిన రోజు ఈ పవిత్రమైన రంజాన్ పండుగ ముస్లిం సోదరులు నిర్వహించుకుంటారు. అయితే ఈ రంజాన్ పండుగ పైన కూడా మాయదారి మహమ్మారి కోవిడ్ ఎఫెక్ట్ పడింది. దాంతో ముస్లిం సోదరులు ఏడాదికి ఒకసారి జరుపుకునే రంజాన్ పండుగను కూడా సంపూర్ణంగా జరుపుకోలేని పరిస్థితులు నెలకొన్నాయి. రాష్ట్ర ప్రభుత్వ మార్గనిర్దేశకాలు ఏదైతే ఇచ్చిందో కోవిడ్ వ్యాప్తిని అడ్డుకునేందుకు ముస్లిం సోదరులంతా కూడా మసీదులకు వెళ్లకుండా ఇంటి పట్టునే ప్రార్థనలు చేసుకోవాలి, మస్జిదులో 50 మంది కంటే ఎక్కువ మంది ప్రార్థనలో పాల్గొనకూడదు అని చెప్పి ఏదైతే చెప్పిందో దాన్ని తూచా తప్పకుండా విజయవాడలో ముస్లిం సోదరులు పాటిస్తున్న పరిస్థితి మనకు కనిపిస్తూ ఉంది. ప్రస్తుతం మనం లబ్బిపేటలోని మసీద్ దగ్గర ఉన్నాం. మసీద్ దగ్గర 2వ బ్యాచ్ ప్రార్థనలు కూడా అయిపోయి ఇక్కడ ముస్లిం సోదరులు ఉన్నారు, వాళ్ళతో మాట్లాడే ప్రయత్నం చేద్దాం. చెప్పండి బాయ్, గతంలో ఎప్పుడన్నా ఈ విధంగా మీరు రంజాన్ చేసుకోవడం జరిగిందా? హ్యూజ్ మాస్ ఇది ఉంటుంది, మొత్తం అందరూ కూడా పిల్ల పెద్ద అందరూ ఒక దగ్గర చేరి ఈద్గా దగ్గర ప్రార్థనలు చేసుకునే పరిస్థితి గతంలో చూసేవాళ్ళం.
ఈ కరోనా మహమ్మారి ఇప్పటి వరకు జీవితంలో ఇలాంటి సంక్షోభము ఎప్పుడు చూడలేదు, ఇలాంటి విపత్కర పరిస్థితి ఎప్పుడు చూడలేదు. ఎందుకంటే ఏదైతే రంజాన్ వస్తే ఎంతో ఆనందంగా పేదలకు సాధలకు దానాలు చేసి అందరికీ ఏమో బట్టలు పెట్టి అందరూ సంతోషాలతో గడిపే క్రమంలో ఈ రెండవ దశ మహమ్మారి ఏదైతే ఉందో కరోనా మహమ్మారి, ఇది ప్రజల్ని విపరీతమైనటువంటి తీవ్రమైన ఆందోళనకు గురి చేసింది. కాబట్టి ఈరోజు ప్రభుత్వ ఆదేశాల అనుసారం మసీదుల్లో 50 బ్యాచ్లు చొప్పున మసీదుల్లో పరిమిత సంఖ్యలో మాత్రమే నమాజ్ చేయడం జరిగింది. ఎక్కువ శాతం మంది ఇళ్లలో నమాజ్ చదువుకున్నారు. అదేవిధంగా ప్రజలు కూడా సాధ్యమైనంత వరకు వాళ్ళు సోషల్ డిస్టెన్స్ మెయింటైన్ చేశారు. ఇక్కడ అదేవిధంగా శానిటైజర్ బయట పెట్టారు, శానిటైజర్ వాడారు. అదేవిధంగా లోపల కూడా డిస్టెన్స్ మెయింటైన్ చేసి నమాజ్ చేయడం జరిగింది. అన్ని విధాల ప్రభుత్వానికి పూర్తి సహకారంతోనే ఈ నమాజ్ వ్యవస్థ జరిగింది. అదేవిధంగా ఇందిరాగాంధీ మున్సిపల్ స్టేడియంలో ప్రతి సంవత్సరం మేము 10,000 మంది 15,000 మందితో నమాజ్ ఆచరించేవాళ్ళము. అది కూడా కలెక్టర్ గారు వద్దని చెప్పారు, ప్రభుత్వం వద్దని చెప్పేసింది. అందుకని పూర్తిగా అది మానేశాము. అయితే మాకు ఈరోజు ఏంటంటే ప్రభుత్వానికి మేము అప్పీల్ చేస్తుంది ఏంటంటే ఈ మహమ్మారిలో అనేక మంది ప్రాణాలు కోల్పోయారు. ఇది ప్రభుత్వ బాధ్యత కాదు, కానీ అయినా కూడా ఈరోజు ప్రభుత్వం ఎంతో శ్రద్ధ తీసుకుని జగన్మోహన్ రెడ్డి గారు ప్రతి క్షణం సమావేశాలు పెట్టి చేస్తున్నప్పటికి కూడా ఈ మరణాల సంఖ్య ఆగటం లేదు. దీనికి ఒక కారణం ఈ హాస్పిటల్ వ్యవస్థ. ముందు నుంచి జగన్మోహన్ రెడ్డి గారు చెప్పినట్టు విద్యా వైద్యం మీద ఎంతో కాన్సన్ట్రేట్ చేస్తున్నారు. అయినా కూడా ఈ మరణాల సంఖ్య ఆగట్లేదు. దీనిపై కట్టడి చేయాల్సిన అవసరం ఉంది, దీనిపైన చర్యలు తీసుకోవాల్సిన అవసరం ఉంది. ఏదైతే శుక్రవారం మాకు అత్యంత ప్రీతిపాత్రమైన రంజాన్ పండుగ వచ్చినప్పటికీ కూడా కరోనా వ్యాప్తి నేపథ్యంలో ప్రభుత్వ మార్గనిర్దేశకాలు ఏవైతే ఉన్నాయో వాటిని పాటిస్తూ ఈరోజు రంజాన్ పండుగ నిర్వహించుకున్నాం. మా పుట్టి బుద్ధెరిగినప్పటి నుంచి ఇలా రంజాన్ని జరుపుకున్న దాఖలాలు లేవు అని చెప్పి ముస్లిం సోదరులు చెప్తున్న పరిస్థితి కనిపిస్తుంది. అయితే గతంలో రంజాన్లు చూస్తే ఆలింగనాలు కరచాలనాలతో చాలా కోలాహలంగా ఉండేది. అయితే ఈసారి ఆ పరిస్థితి లేదు. ఓన్లీ ఆత్మీయ పలకరింపులతోనే ఈ రంజాన్ని ముస్లిం సోదరులు చేసుకుంటున్న పరిస్థితి విజయవాడలో కనిపిస్తూ ఉంది. కెమెరా పర్సన్ బాలుతో మధు, సాక్షి టీవీ, విజయవాడ, కృష్ణా జిల్లా.